বে, তোর বাপ কো? বাবার কথা কইয়া লাভ নাই, আমি তোমারে কই। তুমি যদি আমারে পয়লা থাকি কইতায় না নি, তে অতা সময় আমি ইগু সমাধান করি দিলাইতাম নি। ওরে বাবা, তুই পারতে নায়, তোর বাপরে ডাক দে। বুঝলাইছি, আসল মেরে একিন করাই না। এক সময় ঠিক একিন করবা, দেখবায় নি। আচ্ছা, ডাক দে, তোর বাপরে ডাক দে। ডাক দি না। তাই নাইলে মা, তুমি কি লেবারে উঠিল না, এই তো করে কই না। বাই বাবা। বাবা। এই। কে আমার মালিক এই। লেফটিন অইছে আরামর জাগা। অতএব কেউ যদি লেফটিনো হামাই যায়, তারে আরামে কাম সারতে দিতায়। আর ডাক মারলেউ আরাম আয়েশ বন্ধ অই যায়। ইখান বুঝো না নি? কিতা রে বো? আর কিতা? তিনো দুই ভরি বালা। আমার ফুড়ির চেইন গেছা ঘর তনে নাই অই গেছে। No tension, this is tension, nothing tension, for tension. এক চালানে যেমন তেমন, দুই চালানো মজা, তিন চালানো চুরর বাইচ্চা আইবা আমার আতো, বুঝছো নি? টেকা একটু বেশি লাগবো। মন্তাজ আলীয়ে চালান দিলে মনো করিলাও ডাইরেক্ট অ্যাকশন, ইখান তো আর বুঝায়। আস্তা সিলেটর মাইনষে জানে, অতএব টেকা দিতে অইবো বললাইয়া। কমে অইতো না, অ্যালার্জি আরো বাড়াইতে অইবো। বাবা, তুলে নিয়ে দেখবেন লাগবে, কেন কমে দেখি? ওই, ওই, টাকা না রে, ওই দুইখান বাদ দিলাইছে, ওই বদনা, তো এখনো কিন্তু আমার বা করে দিন একটু আগে টানে, ও করে দি টানের, আমি পুরা মধ্যে বইতাম পারছি না, ডাক দিলাইছে, তুলারাইয়া একজন লাগবো। তুলারাইয়া আমি পাইতাম না। বাবু না জান, আমি তো জন্মগত তুলারাইয়া। কি রে বাবা? কিতা কইছি? তুলারাইয়া নি আমি। তুই তুলারাইয়া অইলে আমারে কামে লাগাই দিও বা। দূর গুলাম, দূর গুলাম, দূর গুলাম কুবাল। কেনে? মানুষ অইতে কিন্তু তুই আমার একলা বাপর একলা পুত। তোরে লইয়া বাবা অখন রিস্ক লইতাম নায়। তে অখন ওবা মন্তাজ আলী, আমি তুলারাইয়া মানুষ পাইমু কই? No tension, no tension, to tension, the tension, this is tension. মনাই অইলো গি খাঁটি তুলারাইয়া। অত টেনশন না করিয়া মনাইর বাড়ি যাইতা পারইন, কামান। দেখো কি তারে ম্যানেজ করতায় পারইন নি। আচ্ছা, আমি অখন যাই, দেখি মনাইরে ম্যানেজ করা যায় নি। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। আচ্ছা, ঠিক আছে। বাবা, তুমি খানোখা একটা বেতন হইছে, দুইটা আন হইছে। ও কামটা আমি করিলে কিতা অইলো নি, টেকা পাইলাম না। কেনে? ভাই, কেনে, কেনে কাম করলাম? কর দেখি, কর দেখি। কেনে? কত মাতো যাস তুমি? কত মাতো যাস তুমি? কত মাই গো, মাই বারা, আমার নেটওয়ার্কে টান দিলাইছে, সাইড রাখিস না, সাইড রাখিস না, তুমরা ডাকলে নেটে পায় না, তুমরা ডাকলে নেটে পায় না, বুঝলাম বাচ্চা। যাবা তুমি, অখন ইটাই আমি তোমারে, শান্তিতে ভাই তোমাকে পাইতাম না। যা, তোমার কাম আমি নাই। টা, তিন, তিন, টা, টা, তিন, তিন, টা। এরে, তুমি যে ইনো বই রইছো, বাজারো যাইতায় না নি? ঘরো তো বাজার আট কুন্তাও নাই। রানমু কিতা আর খাইবায় কিতা? পানি খাইয়া থাকি যাও। টেকা পয়সা নাই, বাজার আট করতে পারতাম না, বুঝছো? দিন অই গেছে অখন খুব ডিজিটাল। আগে ইয়া মালিক, ও গাঁওত, ও গাঁওত, কত গাঁওত যাইতাম, গিয়া বাটি চালান মারতাম, একবারে ফার ভরিয়া, কুচ ভরিয়া টেকা পয়সা লইয়া আইতাম। আর অখন মাইনষে ইতা বিশ্বাস করে না। ইতা বিশ্বাস করে না দেখিয়া তো, অত তা ঘর থাকি, দুয়ার থাকি, অতা যার, হতা যার, হতা চুরে নেরগি, হতা চুরে নেরগি। মাইনষর তো বিশ্বাস উঠি গেছে, বুঝছো? এরে হুনো, একখান কথা কই, যা করে মানুষে বালার লাগি করে। ইতা ধান্দা বান্দা ছাড়িয়া নানি, কাজ কাম করো, তে বালা অইবো। সামনে আসলে আমি ডাক্তার সুমনা বেগম, ও কইলাই কি? তুমি তো দেখা যার আমার কর্মরে, আমার পেশারে তুমি ইনসাল্ট করলা, তুমি তো অপমান করলা। এই, ও বাটি চালান অইলো গি আমার কর্ম পেশা। তুমার যে মাত কথা হুনলাম, ই তো দেখা যায় তুমি আমার পেশারে কর্মরে অপমান কররা। মাই গো মাই, বালা কথা কইলে দোষ ধরো দশ না। আমি তো বালা কথাউ কইছি। আমার এবলা কথা কইছো। ওকে বাদ দে। পাওয়ার জুতা লইয়া বাড়ি যাইমু। আচ্ছা, ভুল অই গেছে আমার। নাই। কাকু ভাই। জান, সালাম আলাইকুম চাচা। বালা নি বা? ওয়ালাইকুম সালাম। ও চাচি, রাস্তা ধরি দেখি তুমি আমরার বাড়িত আইলা, কুনু দরকার নি রে পুত? আইছলাম রে পুত দরকারেউ। ও মন্তাজ আলীয়ে পাঠাইছে তুমার গেছে। আমার ফুড়ির সোনার চেইন একটা হারি গেছে। ও চালান দেওয়া লাগবো, এর লাগি আইলাম। চুরি অই গেছে? চাচি, সমস্যা নাই। আমি যেহেতু আছি, বুঝছো নি, আমার উস্তাদ যেহেতু আছে, তাইলে বাটি চালান ছাড়মু। ছাড়িয়া দেখবা তো কে নিছে, কুন হালায় নিছইন, কুন চিপাত রাখছইন, আইবো বার অইয়া, কুনু সমস্যা নাই। আজকে বিয়ানকে কার মুখ, তুমার না নি? যাই হোক, তুমার মুখ বালা আছে। চাচি, কুনু অসুবিধা নাই। আপনে চুর পাইলিবা, আমরা বাটি চালান ধরিলিমু, কিন্তু কথার লগর কথা অইছে চাচি, পেমেন্ট একটু বাড়াইয়া দিবা। ওটা করিও চাচি আনি, পেটটা চালাই চাচি, বুঝরা তো? চাচি রে বউ, আগে আনি ডেইলি ডেইলি কত জাগাত যাইতাম, গিয়া বাটি চালান ছাড়তাম আর চুর ধরতাম, ওলান মজা লাগতো। আর ইদানিং চাচি আনি, ব্যবসা বাণিজ্য কম, মানষর চুরিও অর না। আর আমরা রাখি উপাসে খাওয়াসে দিন যার বাজার। অসুবিধা নাই রে বাবা, টেকা যা লাগে আমি দিমু, কিন্তু আমার ফুড়ির সোনার চেইন বারো দিতে অইবো। চাচাজি রে বা, বাড়ি বাড়ি পয়েন্ট লো, come to the point. কিতা মাতরায়, কিতা কইরায় চাচাজি? মনাই মিয়া নিজে বাটি চালান দিবা। চুর বারাইতা না, চেইন আইতো না, চাচাজি। মনো করিলাও না নি, অতখান থাকি অতখান বারইয়া আরছে। এক কাম করো রে বাবা। জি, চাচাজি। তুমি মন্তাজ বেটার বাড়িত আও। জি। আমি যাইরামগি, সবতা রেডি উডি করো। জি, জি, চাচাজি, যাউক্কা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সবতা রেডি করি লইয়া আইরা। অয়, অয়। যাউক্কা। শালার বেটার চুল দেখায়। আল্লায় সারা সৌন্দর্য বেটার চুলে দিলাইছে। এমনে তো চেহারা নাই, এত কালা। জানলে একবার নানি অলির চেহারা আমি হুরু থাকতে রাস্তাত দেখতাম এশার বাদে। দেখে এক দৌড় দৌড়াইছি, প্রায় মুতি মুতি দৌড়াইছি। কই জানলো অত কালা দুনিয়াত আইলো কিলা? অত কালা বিজাংরার বাচ্চা, আচ্ছা যাই হোক। দেখিস? তোমার মুখে দি চাওয়ায়। দেখছো নি? বাটি চালানোর অখন কাস্টমার আইছে। যাই হোক, তোমার খরচ কিতা কিতা লাগে আমারে কও। আমি এই মুহূর্তে যাইমু, যে বাটি চালান মারমু, তোমার লাগি খরচ আনমু, কও। তুমি তো জানো কিতা খরচ লাগবো না। আর সাবধানে যাইও, বুঝছো নি? মনো করি হকলতা আনিও। বুঝিলাইছি। কিছু নাই ঘরো। বুঝিলাইছি। চাউল, ডাইল, তেল, পিয়াজ, ময়দা, রসুন। কইছলা কাইলকু তুমি রুটি খাইতায়। অয়। কুনু সমস্যা নাই, ময়দা আনমু, রুটির তাও দি। তে যাই আমি। এরে মনো করি রসুন আনিও। রসুন, কুনু সমস্যা নাই। তুমি তো আমার গেছে আর সোনা চাইছো না, আমার বউয়ে খালি চাইছে রসুন খাইবা। কুনু সমস্যা নাই। তুমি তো আবার ডাইলো রসুন খাও বেশি, অতার লাগি। আচ্ছা রে গো, তে যাইগি। আচ্ছা। আয়, দৌড়, দৌড়, দৌড়। এরে খেয়াল করি যাইও, বুঝছো নি? তোমার তো আবার আধা রাস্তাত গিয়া হকলতা ভুলি যাও। আধা রাস্তার মাঝে উষ্টা খাইলো, দেখিয়া যাইও। ইয়া মাবুদ, মানুষটা। আর তাড়াতাড়ি আইও, বুঝছো নি? আর যেতা যেতা লাগবো আনি দিও। আমার রাইত একলা থাকতে ডর করে। মাই গো, কান্দিস না। তোর বাপ তো গেছে রোজার বাড়ি, চালান দিলেউ বার অইবো। আম্মা গো, আমার অত শখর চেইন গো, আম্মা। ও মাস্টার বেটা, তোমার চাচা গেছইন মন্তাজ উজার বাড়ি, তুমি তো লগে যাইতে পারতায় বেটা। চাচি গো, অউ উজা আর চালান টালান ইতা আমার ডর করে। আমি হুরুকাল থাকিউ ডরাই, এরলাগি আমি গেছি না। আর ডর তো করবো, নাইলে কিতা লজিক মাস্টার নি? আমি মরাম আমার জ্বালায়, আমার অত শখর চেইন কে চুরি করলো? আমার ভালা লাগে না আমার চেইনর লাগি, ও আম্মা। ওই ও, আমার প্রশ্নও তো ওটা, কে নিল চেইনটা? কে নিতো পারে? আচ্ছা, তুমি কিতা কেউরে সন্দেহ করো নি? সন্দেহ? ইখান যদি আমি জানতাম, তে আমার বাপ কিতা মন্তাজ উজার বাড়িত যাওয়া লাগে নি? ওরে বাবা, তুমি একটু খুঁজ লইয়া দেখো, আমরার ঘর থাকি চেইন কিতা কে নিতে পারে? গাঁওর মাঝে তো চুরর অভাব নাই। বড় একজন মানষরে দায়িত্ব দিছো গো আম্মা, তাইনরে যদি চুরে লইয়া যায় গি, তাইন খবর কইতে পারতা না, অউ মানুষরে দিলা দায়িত্ব, আর দুনিয়াত মানুষ পাইরা না, নানি? না, না, ইলা করি না। আমি একটু তদন্ত করি, তলে তলে একটু তদন্ত করিয়া দেখি। আচ্ছা, কোন ঘর থাকি চেইনটা গেছে? আপনারে কওয়া লাগবো না নি? ওই, ওই। কোন ঘর থাকি? নিজর খবরই তো রাখতে পারে না, আপনে আমার চেইনর খবর রাখবা কিলা? না, ঠিক আছে। আমার ভালা লাগে না, আচ্ছা, আম্মা, চেইনটা কিতা তোমার পড়ার টেবিল থাকি নিছে না ড্রেসিং টেবিল থাকি নিছে, না পাকঘর থাকি নিছে, না বিছনার উপর থাকি? লজিক মাস্টার সাব, আপনার মুখখানটা বন্ধ রাখেন, না, না, ঠিক আছে, ভালা লাগে না। মুখ বন্ধ রাখলে আমি তদন্ত করমু কিলা? আমার বুঝতে অইবো চেইনটা কিলা নিছে। অউ আলমারির ভিতর থাকি নিছে, না ড্রয়ার থাকি নিছে, না পালঙ্গর উপর থাকি নিছে, না টেবিল থাকি নিল, না রাইতকুর আন্ধারে নিল, না দিনর বেলা নিল। ইখান যদি আমি না বুঝি, তে তদন্ত করমু কিলা? না নি গো? ওরে বাবা। আল্লাহ। আম্মা, কিতা ওই, ওই, ওই কররা? আপনার মুখখানটা বন্ধ করুন। না, না, আমি কইয়ার না, আপনে তুকাইয়া বার করতা। আম্মা, আমার চেইন ইয়াল্লা, এত দামি চেইন, ইগু না বার করলে অইবো কিলা? অইবো কিলা? চালানে চালানে মিল হই গেলে, চালানে চালানে মিল হই গেলে, কুনু কিচ্ছু লাগতো নায়। চালানে চালানে মিল হই গেলে, চালানে চালানে মিল হই গেলে, কুনু কিচ্ছু লাগতো নায়। চালান দিয়া রুজি করতাম চাইও ভাই, চালান দিয়া রুজি করতাম চাই। হাইয়া, হাইয়া, হাইয়া। ও বা, হ্যাঁ? দিন তো অনো খুয়াইলি ভাই। আমার ফুড়ির চেইন কোন সময় বার করতা? অলি মিয়া, রাগ চুক বালা নায়। অউ আতে যদি ফুরি অয়, ই আতে খাওয়াইলে কমতো নায়। অতএব সঠিক চুর যেগু ইগুর গেছে না গেলে, অন্যগুর গেছে গেলে চুর মিলতো নায়। জীবনে মিলতো না, মিলতো না, মিলতো না। আচ্ছা নানি, এক কাম করো, আমরা অনো যাই, গেলে বিস্তারিত বুঝবি না কিতা? আমি না কিতা না। এক কাম করি, তুমার কেউরে সন্দেহ ইন্দেহ অয়নি? তেরানা বাঘে মনে করিলাও আছে না নি একটা, যে ওগুরে সন্দেহ লাগে, ওগিয়ে নিতে পারে। ইলা কুনু মানুষ আছে নি সাইব অস্তর? তো ডাইরেক্ট গিয়া ফুরিত খাউজানি ধরমু, ডাইরেক্ট বারই আইবো চুর। না, ইলা তো সন্দেহ খাতাত কেউ নাই। চাচাজি, হুনউক্কা এখান কথা। সন্দেহ আপনে কেউরে করা লাগতো নায়। আপনার চেইন, ও সরি, তুক্কু, আপনার ফুড়ির চেইন যে নিছইন, এইন কিন্তু ধরা খাইবা। কারণ আমার আতো দেখরায় নি বাটি। আর আমার উস্তাদর মুখো অইলো গি মন্ত্র। যখন তাইন মন্ত্র পড়বার মনাই মিয়া যখন বাটি চালান ধরবা, চুর যদি মাটির মুড়ো যদি থাকইন, তাইলে এ বাটি আমারে লইয়া যাইবো অউ জাগাত, কুনু টেনশন করবার ন, চিন্তা ডুবুর। বাবা, বাবা মন্তেজ আলী, আমারে দি একটা চান লও। তুমি বন্ধ করো, তুমারে দি অখন রিস্ক লইতাম নায়। এতদিনে আইলা বন্ধু রে, আরে ও বন্ধু, ও বাগির বাসরে। বুঝছো নি? মানে অত দিনে যে বন্ধু ও বাগির বাসরে আইছইন, এইন মন্তাজ আলী চালানে বারই আইবা। ন চিন্তা ডুব ফুর্তি। এক কাম করো, আও যাই। ওই, ওই, আও, যাই। কুনু টেনশন করবা না, স্যার। আমরা জাগাত যাইমু, গিয়া পৌঁছে লইয়া আইমু। স্যার, ওই যে গানটা কিতা গাইছিলা? এসো তুমি বসো আমার হৃদয় মন্দিরে বন্ধু রে, আরে ও বন্ধু, ও বাগির বাসরে। আরে ও বন্ধু, ও বাগির বাসরে। বুঝলাম না রে, চালান পার্টি ইবায় কই যায়? দোয়াই আমার চৌদ্দ গুষ্টি নি, যখন আনিবা অলিচ্ছা লগে। ও, ইশকে না চাইলে অলিচ্ছাই কিতার লাগি লগে? বাবা, ওই, ওই বা, অলিচ্ছা লগে, আমি খেয়াল করছি না তো তোমার। কিন্তু অলিচ্ছার বাড়ির কান্দায় তো প্রায় 6 মাস ধরি আমি গেছিও না। আমি 8 মাস ধরি গেছি। আমিও 6 মাস লাগি না, দোয়াই আমার চৌদ্দ গুষ্টি। কিন্তু ডর কোন জাগাত জানো নি? আমরা অইলাম চুরের গুষ্টি। আমরার বাড়িত কুনু ষড়যন্ত্র নেই, ওখান খেয়াল রাখবে। দোয়াই আমার চৌদ্দ গুষ্টি, হ্যাঁ? উস্তাদ, আমি চিন্তা কররাম, আমি চিন্তা করি এখন তুমি এবার করবি। দোয়াই আমার চৌদ্দ গুষ্টি, খালি চৌদ্দ গুষ্টি, 15 গুষ্টি মারাইস না বে। আমি চিন্তা করি, খালি আমার চিন্তা না, তুমরার চিন্তাও করি। বারইবো নি, মাথা থাকি চিন্তা বারইবো নি। দোয়াই আমার চৌদ্দ গুষ্টি বারইবো। প্রথমে বন্দনা করলাম আল্লাহ রসুল নাম, তারপরে বন্দনা কইরা বাটিত মারলাম ফু, চুর লও রে ভাই, মন্তাজ আলীর চালানে রিয়াই নাই। ও চুর লও রে ভাই, মন্তাজ আলীর চালানে রিয়াই নাই। আর প্রথমে বন্দনা করলাম আল্লাহ রসুল নাম, তারপরে বন্দনা কইরা বাটিত মারলাম ফু, ফু লও রে ভাই, মন্তাজ আলীর চালানে রিয়াই নাই। যা রে বাটি যা, মনাই মিয়া চালান চাল্লা চেইন যে জাগাত আছে সে জাগাত লই যা, উত্তরে যা, পশ্চিমে যা, উত্তরে যা, পশ্চিমে যা, দক্ষিণে যা, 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 যা। আমার সড়ক যা, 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 যা। এরে, তখন তো হই যা। তখন দেখো করে কোনটা খানি না আসেনি। পেটের ভুকে ফিটে চলে, যাও গিয়া দেখো গিয়া। আব্বা, অখন কিতা করতাম? খানি ছাড়তো। ইতা পরে পাইমু নে। আগে আমার চেইন বার করি দেও। চালাইলে যাইব চালান গাঙ্গের মাঝখানে, চালাইলে যাইব চালান গাঙ্গের মাঝখানে, হায়রে চালান দিয়া মন্তাজ আলিয়ে চুররে বার করবারে, চালান যা রে যা, বাটিও লইয়া চুরর গেছে যা, চালান যা রে যা, বাটিও লইয়া গেছে রে, বাটিও, বাটিও, চালাইলে গাঙ্গের মাঝখানে, চালান গাঙ্গের মাঝখানে। বেটাইন, হুনো একটা কথা কই, দুইওটায় মনোযোগ দিয়া হুনো কইলাম। আমরা অইতাম পারি চুর, কিন্তু আমরার মাঝে একটা নীতি আছে রে। কও চাই, হাছা কথা কও, আকামটা করছো কে? দুইজনের মাঝে একজনে, একজনে তো করছো। দোয়াই আমার চৌদ্দ গুষ্টি নি। অলি মিয়ার বাড়ির ধারে কাছে মনে হয় 6 মাসর মাঝে গেছি না বা। আর অউ যে কইলায়, অইতাম পারি চুর আমরা, বুঝছো নি? কিন্তু আমরার মাঝে নীতি আছে রে। অই রে বা মতই ভাই, নীতির বাইরে তো আমরা যাইতাম পারতাম নায়। অউ যে আমার সুফিয়ানে কইলো, অলি ভাইর বাড়ির সিটে ঘাটে আমরা 6 মাসর মাঝে গেছি না, একবারে হাছা কথা। হে গেছে না 6 মাসর মাঝে, আমি 8 মাসর মাঝেও গেছি না। দুই একে কইরায় তো হাছা কথা। কারণ আমার লগে তুমরা মিছা মাততায় নায়। যেতাখানো মাতো অসুবিধা নাই, কিন্তু আমার লগে মিছা মাততায় নায়, বিশ্বাস আমার আছে, দৃঢ় বিশ্বাস আছে। জি, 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 জি। আচ্ছা রে, ও সুফিয়ান। জি। আমার তো ঘুম লাগে না ডরে। কেনে? রাইত ঘুমাই, হ্যাঁ। তো ঘুমের মাঝে হজাগ অই যাই, হাঁপিয়া হাঁপিয়া উঠি, ডর করে। এই যে বাটি চালানটা দে, যদি না আমরা তিনগুর মাঝে এগুর উপরে এই বাটি চালানটা পড়ি যায়, কিতা অইবো অবস্থা বুঝরায়? মান সম্মান বলতে কুনটাই থাকতো নায় আমরার। দোয়াই আমার চৌদ্দ গুষ্টি। আমরা চুরি করছি না, আমরার উপরে কেনে বাটি চালান পড়তো? ওই, ওই, আমরার উপরে কেনে পড়তো? আর ইতা মাতিও না রে বা, চালান চুলান ইতা ডর করে, উপরে পড়লে উনি মানুষ মরি যায়। ওরে পাগল অকল, ডর তো করে আমারও, কিন্তু দুর্দশায় তো আমরার লগ ছাড়ের না, দুর্দশায় লগ ছাড়ের না। দোয়াই আমার চৌদ্দ গুষ্টি। ও সুফিয়ান, তুই যেনে চৌদ্দ গুষ্টির দোয়াই দিরে, বুঝলাম, বুঝলাম। কিন্তু রে ভাই, হুন একটা কথা, আমরা যেন চুরি চারি করি, এই চুরির গন্ধটা তো আমরা লগ তো লড়াইতাম পারি না। এই চুরির গন্ধে তো আমরা যেতার উপরে পড়বো একজনের উপরে, জানি টার্গেট তো আমরা একজন থাকমু। ওই, ওই, মতই ভাইয়ে ঠিক কথা কইছো রে বা। এক কাম করি, আমরা দূরই দূরই হরিয়া থাকি। আর নাইলে মন্তাজ আলী আর মনাইয়ে যে বিজাংরা চালান দে, ঘুরি ঘুরি ইয়া আমরার উপরে পড়ি যিবো। কারণ চুরি চারি তো রেগুলার করিবা। ওই রে ফাহাদুজ্জামান ফাহাদ, অমুকা সেফটা ফাহাদ। ই যেখান কইছত নানি, ফালাইবার না, একবার ঠিক কথা কইছত। দোয়াই আমার চৌদ্দ গুষ্টি। ই মন্তাজ আলী আর মনাই যে বেজাংরা পাবলিক রে ভাই। যে বিজাংরা চালান দে, চুরি মাল না বার করিয়া ছাড়তো নায়। আচ্ছা, সবটাই বুঝলাম রে, বুঝলাম, বুঝলাম, হুনলাম। মূল ঘটনা কুন জাগাত জানো নি পেচ খাইছে? কুন জাগাত? আমরা তো খানদানি সিল মারা চুর। হ্যাঁ। বুঝছো? যতই যাই না কেনে দূর, গন্ধে লগ ছাড়তো নায়, গন্ধে লগ ছাড়তো নায়। ওই রে, ওই না। ও ভাই, এক কাম করো, একটা পরামর্শ করি, কিতা করা যায়, বাঁচা তো লাগবো। দোয়াই আমার চৌদ্দ গুষ্টি, পরামর্শ আমার কাছে নেই। জানো তো বাধা হইছে, হুরার টাইম পাই না, কোনো কাম করতে করতে শেষ। ছি, ছি, ছি রে মনাই, ই দেখা যায় লেমর তলে ভূত। যারে দি চালান দিলাম, তাইনর বউ চুর। ইয়াল্লা, লা, লা, ছি, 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 ছি। ই কামটা করলে কিলা গো মাই? আমার ফুরির চেইন তুই আনলে কিলা? চাচিজি, এখান কথা কইরো গো মাই। আমার মনে হয় চালানো বাটি যখন ধরছি, আমি কুন জাগাত মনে ভুল করি লাইছি। আমার বউ তো ই ধরনর নায়। ওই তো বাড়ি। কারণ হইছে কি, মন্তাজ আলীর একটা ভুল হওয়ার কথা না রে, রে, ধীরে ধীরে, তবে, তবে, আমি তো সঠিকভাবে চালানটা দিছি না কিতা, নাই। এরে হুনুক্কা, আমি ইতা বুঝি না। চালান দিছইন, চালানে ধরা খাইছইন, এটা আমার চেইন খান্তা দিলাউক্কা। ইয়াল্লা, ইতা কিতা কইন? আমি কিতা নিছি? আমরা গরিব হইতাম পারি, কিন্তু চুর নায়। একটু কও তারে। কি মাতছো? বইন, হুনো এখান কথা কই। আমরা গরিব মানুষ, পেটো দরকার লাগে পাত্তর বান্ধিলিমু। এর বাদেও কুনু মানুষর নানি কুনু জিনিস গিয়া চুরি করি আনতাম না। উস্তাদ, আপনে তো আমারে অউ লাইনো আনছইন। ও উস্তাদ, আপনে দেখউক্কা, ই বাটি চালানো কুন জাগাত মনে ভুল আছে। অত মন্ত্র পড়তে ভুল করছইন, নাইলে তো আমার বউর গেছে বাটি চালান আইয়া ধরা খায় না। দেখউক্কা উস্তাদ, আবার আপনে মন্ত্র পড়উক্কা। ওই চাচা, আপনে একটু দেখউক্কা, মনে কুনানো ভুল অইছে। আমি জীবনে ইতা করতাম না, মরি যাইমু। আমার বউ ই ধরনর নায় রে বা চাচা। বুঝছি, কারণ মন্তাজ আলীয়ে যে চালানটা দিছইন, যেহেতু চালান বন্ধ করি দিছইন, আর মনাইও যেহেতু কর আসলে ভুল অইতো পারে, আমার ভুল অইছে। আচ্ছা, যাই হোক, আগামী কালকে সঠিক চালান দিবা মন্তাজ আলীয়ে, তবে মন্তাজ আলীয়ে কাল চালান দিতা নায়, কাল চালান দিবা আমার ফুয়া, আমার শিষ্য, আমার আফজলে, কারণ আমার ফুয়া গুতা জন্ম লগ্ন থাকি তুলা রাইয়া। বাবা, হ্যাঁ? ও কামটা তো দিনে নি, তুমি পয়লা থাকি করলিতায়। তে আমি অত জমানা নি তুলা রাইয়া নাচি নাচি নি। চুরগু ধরি আনলাম। তা কেন রে? না চাচা, ইখান কিলা অইলো? কাইলকুর আবার তারিখ ফালাইলা কেনে? চুর তো সাব্যস্ত অই গেল চালান নি। তে চুরে চেইন বার করি দিত, ওটা অইলো সঠিক কথা। আমার কথা অইলো, কুবেতনে আইছইন আমরার তালইর ঘরর ভাই। বালা বুরা খাইয়া যাইতা, রানবার কুন্তা নাই। বিয়া বইতে নাইতে আইলে কেনে ধক্কা লাগাইতে। ইতা তোরে কইয়া দিতে কুন মুনাফিক। চাচা, বুঝলাম না। বা দেখো, কানের একটু বুঝছো। যেহেতু ভুল মানষর অইবো, ভুল অইতে পারে। কাইল যেহেতু সঠিক চালান অইবো, তে তুই কুবে থাকি আইবি। কুবে থাকি আইবি। কিতা চাচা, কিতা? এটা হোক, কালকে আইমুনে। ওই রাত, আর কুবে তনে আরে, ইটা বিষয় তারিখ তুরিখ পড়া ঠিক নায়। তারিখ তুরিখ পড়লে জিনিসটা নষ্ট অই যায়। আতে গুটায় চুর পাইলাম আমরা এর বাদে। না, না, আমি বুঝলাম না জিনিসটা। আতে গুটায় চুর পাইলাম। दिल की माया है ना, कटहर गाछ दाও গো দয়াল, ফুলের গাছ হয় না রে দয়াল তোমার। কিতা রে চুরাইন, খুব মজা আছো। বান যখন ছড়াইমু, তউ টের পাইবায়। চাচা, আমার চৌদ্দ গোষ্ঠীর দোয়াই। অনুকা, চাচ্চু যান। এটা বাদ দিলাইছি রে, বাদ দিলাইছি, আমরা ভালা অই গেছি। ওই চাচা, এখন তো বাবা করি আমরা পাঁচ ওয়াক্ত নামাজ পড়ি। ওই তারে। বাবা, দেখলে কেন? এখন নয়া চুরি লিখে মনাইবো। তাবা মারি আবরা বাজার দেখাইতাম। বিটিভির লাখান জিরি জিরি করবো বাবুয়া, তোর তাবা বাদে এন্টিনাত লারা মারলেও চ্যানেল আনতে পারতে না, গুলাম বেটা তোরে মাতাইছি নি মুখ বর। ও সাজি, কাকু বেটা, ইতা আমরা বাদ দিলাইছি বাজান। হয়। তবা করি ভালা অই গেছে। ওই জন্য এরা আমার একটু পাঁচ ওয়াক্ত নামাজ পড়ে, আমি যাইতাম পারলাম, আমি যাই। আমার চৌদ্দ গোষ্ঠীর দোয়াই, ও চাচা, আমরা কাম দুঃখ, আমরা কাম কাজ করবো না। ওই রে বাবা রে, একটা কাজ তো পার, আমরা জোগাড় করে দাও, কষ্ট করমু। চাচা রে বা, যেতা কাম কইবা ওতা করমু, দরকার অয় রিক্সা চালাইমু, ঠেলা চালাইমু, আল বাইমু, মাছ মারমু, যেতা কইবা ওতা করমু চাচা। ওই, চুর অকলাইন্তে করবা কাম, যে বাড়িত যাইবা, ও বাড়িত থাকি চুরি করি লইয়া আইবা। চুর অকলাইন্তে করবা কাম। এ বেটি, তুই বন্ধ কর। ও তিনো ডেকার মাঝখানোরটারে কইরাম, ও শিকাটারে। তুই যে উঠিয়া কইলে তবা করি ভালা অই গেছে। আল্লাহ রে আল্লাহ। আন্তাজি তবা করতে করতে গালো মারতে মারতে দুইও গাল চেপা করি লিছত। ওতা সহি তবা নি। ইতা তবায় ভালা অইতে পারতা না, আন্তাজি গালো তাবা নি। ভালা করি তবা করো, নাইলে মন্তাজ আলীর চালান তো বুঝায়। যেমনে দিমুরে বুঝ, যেমনে মনে চায় খাইতে অইবায়। বাবারে, খায় তুই আর সিধা অই রে বাবা। হুনো, আমরা কইছি তবা করি চুরি ছাড়িছি। বাস, খালাস। এখন হুনো, একটা কথা কই, গুরুত্বপূর্ণ কথা। চুর তুকাও ভালা করি, তুকাইলে নিজর ঘরো পাইলিবায় বাজান। বুঝছো? ইনশাআল্লাহ পাইবায়। বাবা। এই, এই। পাইলিছি। কিতা পাইছো? আরেকবার। দে, কানো টান মারি, কানো টান মারি নে। আরেকবার। বুঝলেন? আমার যে কাম অইবো, আমার লুকিয়া। অলি, কালকে উফতা চালান অইবো, অখন গেলাম। ওই রে, এরা আইও, আমার লগে আইও। আচ্ছা, আচ্ছা। মাইলে নেউরি বালায় বালায় স্বীকার করিলা। তুই ইশকে চায় রে ও লিচ্চার বাড়িত কেনে গেছলে, কুন দিন গেছলে, কুন কারণে গেছলে? বালায় বালায় স্বীকার করিলা। নাইলে কিন্তু আজকে কিন্তু কিতা যে করমু, হতে মারিয়া উসমানিত ভর্তি করিলাই তোরে। এরে, তুমার আল্লার দুয়াই, খোদার দুয়াই, বিশ্বাস করো, আমি অলি চাচার বাড়িত গেছি না। তানর বাড়িত আমি কেনে যাইতাম, কুন দরকারে যাইতাম? ইস রে, বেইমানি মাতিয়া মনাইর মগজ করছে গরম, বাড়িয়া করবো নরম। পাইলিবে পাবলিকর গেছে শরম, হাছা করি স্বীকার করিলা। এই, এ বাইলি নেউরি বান্দি, তুই যুদি নানি বেটার বাড়িত যাস না, আর তুই যুদি ই কাম করস না, তাইলে মনাই মিয়া যখন বাটি চালান দিলা, তাইলে ই চালানর বাটি কেনে তোর কাছে আইলো, আমার বাড়িত আইলো, কুন কারণে আইলো ক? ক? এরে, আমি কিতা লাগি চুরি করতাম? আর বাটি কিতা লাগি আমার কান্দাত আইতো? এরে, আমার মনর কিতা জানো নি? তুমি মনে অয় চালান করবার সময় মনে অয় কুনু ভুল করছো, অতার লাগি বাটি নানি ঘুরিয়া আমার কান্দাত আইছে। কিতা কইলে হি? এই, তুই উঠিয়া কইলে কিতা আমি চালানর ভুল করছি? মনাই মিয়া তান বয়স যখন 12 বছর, তখন থাকি তাইন বাটি চালান দিরা। তাইন জীবনে কুনু জাগাত পড়ার মাঝে, মন্ত্র ছাড়ার মাঝে ভুল করছইন না। আর তুই তিন রাত রইজার বন্দর গিরু আমার বউ আইয়া উঠিয়া কইলে আমি ভুল করিলাইছি। তুই বালা বালা স্বীকার করিলা, কিতা করছস কইলা। এরে, এতটা বছর ধরি তুমি আমার লগে সংসার কররায়, সংসার করা আমি জানি না, নানি? না তো, তুমি আমারে চিনছো না। আমি যা বুঝার বুঝিলিছি। তুমি মনে মনে ঠিক করিলিছো, দুষী আমারে বানাইতায়। যাও রে দুখ জানরে ওলান কই রে, আয়? বাড়ি বাড়ি কায়েত করিলতাম, কোমরে মারে ভাঙ্গিলতাম, এই। তুই দেখা যায় উল্টা আমারে দুষিলরে। বিজাংরার ফুড়ি, আজকু তোরে কেউলে আইলিবো। এরে খবরদার কইলাম। মাইরর ডর দেখাইবায় না। নাইলে আমি আমার বাপ ভাইরে খবর দিমু। কিতা করতে? তোর বাপ ভাইরে খবর দি কিতা করতে? আজকু চল কুত খেলাইলিমু। চল কুত খেলাইলিমু আজকু তোরে লইয়া। এটা কিতা শুরু করছো তুমি? বান্দি, বাপ ভাইরে দে বলে খবর দিতে। আজকে যে চালানো যে আনি গুটি চালান দিয়া যে আনি গো বান্দি আনি। না, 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 না। অইলো না, অইলো না। আজকে যে আনি আমার যে আনি টেকা পয়সা নাই, আজকে যে চালান যে তোর কাছে আইয়া ধরা খাইলো, টেকা দিব কি? তোর বাপে দিব নি? না ভাইয়ে দিব বাজার? এই, পা ভাঙ্গিছিলি। উঠ, উঠ, উঠ। ক, ক, কিতা করছস তুই? বাড়িত গিয়া কিতা করছস, ক? সত্যি কইরা, হ্যাঁ? তোমার আল্লাহর দোহাই লাগে, আমি চুরি করছি না। বগলা স্টাইলে বাড়ি দিব কিন্তু কইলা। দেখিস জানি? বগলা। উঠ, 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 উঠ। Come on, come on, come on, come on. ক, কিতা করছস? ক। পাগল অইছি না। তুই হি বাড়িত যদি যাস না, তাইলে বাটি চালান তোর কাছে আইলো কেনে? বিশ্বাস করো, আমি ই বাড়িত এক মাসর মাঝেও গেছি না। এলা মাইরো না আমারে। কিতা? মারতাম না তোরে, এ বাসে। এ ফাটাকা ফিরর ফুড়ি। ও যে আনি তুই কইরে যে তোরে মারতাম না, ঠিক আছে, মারতাম না। ও যে চালান দিলাম, চালান দিয়া ধরা খাইলো চুর কে তুই। মনাই মিয়ার বউ লাগি চুর নি। অখন তো আনি পার্টিয়ে আমারে কুনু একটা সমাধান অইছে না, কিন্তু টেকা দের না। বাজার করতাম কিতা দি? তোর বাপে বাজার করিয়া আনিয়া দিব না তোর ভাইয়ে দিব? আমার ঘরো কিতা চলবো কও চাই? শুনানো রোগে তুমি আমারে মারিও না, বিশ্বাস করো আমি চুরি করছি না। তোমারে মারতাম, আতে কিতা করতাম, আদর করতাম। হ্যাঁ? আদর করতাম। আদরে সুহাগে মোটা পড়ে দে না রে। আদরে সুহাগে মোটা পড়ে দে না রে। ভালোবাসো যদি আমার। হ্যাঁ, আমার একটু সুগন্ধি তো রে। আল্লাহ, আর মাইরো না, আমার পা উঠছে। আল্লাহ, আর ক, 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 কিতা করতাম, ক, কিতা করতাম? এ? বরাবর বাচ্চা। বেটি তো যায় না। যাইবো, যাইবো, চেষ্টা করো না। চেষ্টা করো, চেষ্টা করো, বাবা। ওরে বাবা, চেষ্টা করো, চেষ্টা করো। থু, থু, থু। বাবা, আমার তো শো করছেন। ইয়াল্লা, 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 আফজল, আফজল, ইয়াল্লা, ইয়াল্লা, আমার পুতর কিতা অইছে রে, আফজল, আফজল, আফজল। না, আমার মনো অয় কিতা চাচা, একটা মানুষরে ইলা কষ্ট না দিয়া, আপনারে তো আল্লায় কম দিছইন না, মালে ধনী, সুপার গনি। দরকার অয় চেইন আরোকটা কিনি লইবানে। ই কষ্ট দেওয়ার কুনু মানে অয় না। ওই, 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 ওই। ওই, বেটা তো অইলে কোটিপতি মানুষ। ওই, কোটিপতি। এক গেছা কেনে চেইন, 10 গেছা কিনতে পারবা, আল্লায় ক্ষমতা দিছইন বেটায়। দিছইন, দিছইন, ওই, ওই, আল্লায় দিছইন। ওই, ওই, ওই। ও পুতরে, ও পুতরে, আল্লাহ, ও পুতর কিতা অইলো রে, ও পুতর কিতা অইলো রে, বুঝি লাইছি, বুঝি লাইছি, চালান পুরা করতে অইলে মনাইরে আনা লাগবো, মনাইরে আনা লাগবো, আফজল। ও বেটাইন, এক কাম করো, দৌড়িয়া যাও, মনাই কুতারে ধরিয়া লইয়া যাও। ওই, ওই, যাও, গিয়া মনাই ভাইরে লইয়াও গিয়া। আজকে আমার চেইন বারইতে অইবো, আর নাইলে আমি শান্তি পাইতাম না, আব্বা, আমার শখর চেইন। দোয়াই আমার চৌদ্দ গুষ্টি, বলে ইচ্ছা কইছে না আমি যাইতাম, এমন কুনু কথা অইতো পারলো? আমার বলে ইচ্ছা কইছে না, আব্বা। দোয়াই আমার চৌদ্দ গুষ্টি। ওই চাচা, শিয়ালর দৌড়ে যাইমু, কুত্তার দৌড়ে যাইমু। এই দরকার আছে। এই হামলা হয়। না, না, আরে, আমার দরকার আছে। ওই, সব দোষ তোমার লাগি গো মাই, তুমি আমার চেইনটা আছে কেন রাখি দে? তুই গো মাই রাখলে তার দোষ দিলে আমার। আমার দোষ না, তোমার দোষ। নিজে একদম দোষ দিলে আমার। আমার পুয়ার ভিতরে বাঁচিয়া আছে তো, চাচা? বাঁচিয়া আছে রে বা। ও, তুলা রাইয়া খাই দিছে। আচ্ছা, বাড়ি দে, বাড়ি দে, দেখি বাঁচিয়া উঠছে। হ্যাঁ। ইয়া আল্লাহ, কুনু সাড়া শব্দ নাই। ও, হ্যালো। না রে বাবা রে। হ্যালো। ও, হ্যালো। ও আফজল, আফজল রে, ও আফজল। উস্তাদ! কিতা অইছে? কিতা অইছে? ডাকাতি, ডাকাতি। কিতা অইছে? ডাকাতি, ডাকাতি, মারহাবা, মারহাবা। কিতা অইছে, কিতা অইছে? আমার ফুয়া, আমার ফুয়া মাতের না, অজ্ঞান অই গেছে। কোন সময়, কোন সময়? দেখো, দেখো যাই। হ্যাঁ। ও সাহেব, বড় তো দৌড়েন না, বড় দৌড়েন না। এক কাম করউক্কা, হ্যাঁ। আপনে ধরউক্কা, আমি বাটি চালান করমু, আপনে মন্ত্র করউক্কা। করউক্কা। আইলাই না রে আফজল, করলাই রে দেওয়ানা। এই! আইলাই না, আইলাই না রে আফজল, করলাই রে দেওয়ানা। সুখ বসন্ত সুখের কালে, সুখ বসন্ত সুখের কালে, শান্তি তো দিলাই না রে আফজল, আইলাই না রে, ও আফজল, আইলাই না রে। আইছে রে, আইছে, আইছে রে, আইছে, আইছে রে, আইছে। তুই। মারো বাবা, মারো। টাস, টাসি মারো। আয়, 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 আয়। উঠি চক্কা চলছে। পাইলাইছি রে, পাইলাইছি। এই, আয়, আগো। পাইলাইছি রে, পাইলাইছি, আসল চুর পাইলাইছি। পাইলিছো? তে আসল চুর কে? ওই, ওই, আসল চুর কে, কউক্কা? কে? কে আসল চুর? কে? আইলাই না, আইলাই না রে আফজল, করলাই রে দেওয়ানা। আইলাই না, আইলাই না রে আফজল, করলাই রে দেওয়ানা। সুখ বসন্ত সুখের কালে, সুখ বসন্ত সুখের কালে, শান্তি তো দিলাই না রে আফজল, আইলাই না রে। কিতা বা? বাটিয়ে ধরছে তুমার ভাই। আপনারা চুর পাইলিছইন, আসল চুর অইলো গি আপনারার লজিং মাস্টার, এ নিছে চুর। বাবা, এ নিছে চুর। আসল চুর, খালি আমরা তিনজনরে সন্দেহ করো। এই ভাই। না, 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 আমি কিচ্ছু নাই। আমি কিতা বা মাস্টার বেটা, কিতা বিষয়? আমি মাস্টার মানুষ, আমি ইতা চুরিত মুরিত নাই। আমি পড়ানিত আছি, পড়ানি। ও বা মাস্টার সাব, বালায় বালায় স্বীকার করিলাও, নাইলে আমার উস্তাদে যে ফু দিছইন, বুঝছো নি? তুমার কিন্তু বউত বড় ক্ষতি অইযিবো, তুমি বুঝরায় না। তুমি তো খালি আমারে সন্দেহ করছিলায়, আমার কথা বিশ্বাস করছো না। জিব্রাটা, জিব্রাটা, দে রাতি উঠি, জিব্রাটা। ক্ষতি অইযিবো? আরে বা, আমি না বুঝিয়া এটা ভুল করিলিছি, আমারে হকলে মাফ করি দিলে। ও স্যার। আব্বা, ও দেখো আমার চেইন। ছি, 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 স্যার। শেষ মুহূর্তে আমরার ঘরো থাকিয়া, আমরার ঘর থাকিয়া অউ জিনিসটা চুরি করতা আছলা নি, স্যার? ছি। ছি, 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 ছি। মাস্টার বেটা, তুমার গেছে তো এগু আশা করা যায় না। আর কিতা আশা করবা? আশা করবা আমরা তিনোটা চুরি করিলিছি নায় নি? সন্দেহ খালি আমরার বায়দি টুইস্ট অইন আপনে। আসল চুর অইলো আপনার ঘরো। ইবায়দি খেয়াল করি না। ছি, ছি। মতইয়ে চুরি করি নিছে কি? ও তাই চুরি করি নিছে কি? ছি, মাস্টার। ও পাইলায় তো আসল চুর। হ্যাঁ? খালি খালি আমারে মারলায়। হ্যাঁ? কিতা কর? চউখে দেখরায় না নি? ও, বউ, বিষয় অইছে গিয়া, I am sorry. আমি বুঝছি না বিষয়টা, বুঝছো নি? তুমি আর গুল্লু গুল্লু, হ্যাঁ? তুমারে না কতদিন কইছি, সবতার মাঝে ইংলিশ মাতবায় না। আচ্ছা, ঠিক আছে, ঠিক আছে। না, বাটি চালান আর একটা দিলাইতাম, দিদিনে আজকে। মাফ টাফ বাদে চাইবা। আমার কথা হুনো, তুমি হুনো। ইতা চালান টালানিতে কুনটাও নাই, দুম খামাখা। মাস্টর ভাইসাবে যেন তাইন মতইর লগে কানাকানি করছিলা। ইদিন সবতা আমি হুনছি, নিজর চউখে আমি দেখছি। অউ আমি নানি বুদ্ধি কাটিয়েছি। ওলা তাবা মারিমু নানি নাকে মুখে। পৃথিবীর লাখান জিরজিরি করবো, বাদে এন্টিনাত লারা মারি চ্যানেল আইতো না গিলাম বাচ্চা। বাবার বদনাম কররায়নি, বাবার বদনাম কররায়নি। ইটা কুনটাও নাই। আছে, তন্ত্র মন্ত্র কিছুটাও নাই আছে। উস্তাদ, হ্যাঁ? আমি এখান কথা কই। কি? আপনার লগে আমি বাক্কা দিন থাকি আছলাম। কি? আমি ওটা বাটি চালান করছি, আপনার লগে রুজি রোজগার করছি। আমিও সবার সামনে কইরাম উস্তাদ, আমি আর আপনার লগে নাই। অখন থাকি আমি কাম কাজ করবো, কাম কাজ করিয়া খাই। হাছা কইলি? জি। হাছা কইলি? জি। হাছা কইলি? জি। তুই আমার তন্ত্র মন্ত্র নাই? জি না, নাই। তন্ত্র মন্ত্র জি না, নাই, ওই যাইরাম গিয়া। দেখলা তো আপনারা, ইটা থাকি আপনারা সতর্ক থাকবা।